아름답고 푸른 숲속 한가운데서 거칠게 피어오르는 연기와 불꽃을 마주하며 오늘의 특별한 야외 요리를 본격적으로 시작해봅니다. 나무 위에 길게 매달아둔 큼직한 고기 표면 위로 특제 소스를 듬뿍 머금은 허브 묶음을 붓처럼 사용해 구석구석 정성스럽게 발라줍니다. 이 소스가 불맛과 만나면 정말 환상적인 향을 내뿜게 되죠. 아래에서는 장작불이 무섭게 솟구치고 그 열기를 받아 고기가 노릇하게 익어갑니다. 타지 않도록 소스를 끊임없이 적셔주는 것이 이번 요리의 핵심 포인트입니다. 소스를 덧바를 때마다 고기 겉면에서 자글자글 끓어오르며 진한 양념이 아래로 뚝뚝 떨어지는 이 압도적인 비주얼을 가만히 보고만 있어도 행복해지네요. 연기가 은은하게 거치고 나면 붉은 숯불의 강한 화력이 고기 속 깊은 곳까지 육즙을 꽉 가두며 완벽한 바비큐로 서서히 완성시켜줍니다. 마침내 겉바속촉으로 완벽하게 구워진 야생 바비큐의 자태입니다. 오늘 영상으로 힐링되셨다면 구독과 좋아요 누르고 다음 요리도 기대해주세요.